พระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอเจิญปี้น้องตังหลาย ตังญิงตังจาย ตังหนุ่มและแก่ ป้ออุ๊ยแม่อุ๊ย อี่ป้ออี่แม่ ยังแว่ฟังธรรม บ่วอนเปื้อเป๋นหลักแห่งจีวิต ฟังสุภาษิตกำสอนด้วยพระครูวิสิทธิ์ ศีลพร เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ จะได้น้อมนำธรรมะร้อยแปดใก้ตั๋วใก้ต๋า ล้อมแวดตี้เฮาได้หัน ตึงวันปรมัตถสัจธรรมพระพุทธยังหยุดโคตรโลก ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ แล้วยิงสัญญาณไปต๋ามคลื่นเครือข่าย อันมีสถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ พร้อมกั๋นนี้ก็ยังมีคลื่นวิทยุท้องถิ่นหลายคลื่นตี้ได้รับสัญญาณแล้ว ก็เปิดออกตางสถานี หรือว่าลิงก์รับสัญญาณกระจายเสียงธรรมะสู่ศรัทธาประชาชน พร้อมกั๋นนี้เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธาตี้ได้ติดต๋ามฮับชม ติดต๋ามฮับฟังตางเฟซบุ๊กเฟซไลฟ์ บ่ว่าจะเป๋นเฟซบุ๊กของ คลื่นพระพุทธศาสนาและวัฒนธรรมของวัดฝายหิน คลื่นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของต้านเจ้าตุ๊เจ้าบ้านนอก ทิตะสิปโป วัดศรีรัตนมงคลร้องยาวก็ดี หรือตี้ปี้อ้ายณัฐวุฒิ บ้านแม่โจ้ก็ดี หลายๆ เฟซบุ๊กเนาะ ตี้ได้เป๋นเปื้อนๆ กั๋นในเฟซบุ๊ก ได้รับชมรับฟังสดๆ แล้วก็กดแชร์ กดไลก์ กระจายเสียงธรรมะสู่ญาติธรรมได้สดับตรับฟังกั๋นในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็วันนี้เป๋นวันหยุดสุดสัปดาห์วันเสาร์ ก็มีก๋านลิงก์สัญญาณไปตางคลื่นวิทยุสีขาวเปื้อจาวประชา ในเมตต๋าของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม วัดปากตางเจริญ อำเภอจอมตอง ผู้อำนวยก๋านคลื่น ขอกราบขอบพระคุณกับผู้อำนวยก๋านทุกสถานีตี้ได้กล่าวมาแล้ว ตลอดจ๋นเจ้าหน้าตี้ช่างเทคนิคทุกท่าน และขออนุโมทนาเจ้าของเฟซบุ๊กทุกช่องทาง ตี้มีส่วนร่วมในก๋านกระจายเสียงธรรมะในเวลานี้ เวลาขณะนี้ 6 โมงป๋ายแล้วเน่อ แสงเงินแสงทองจับขอบฟ้ารุ่งอรุณวันใหม่มาเถิงแถมแล้ว เป๋นเวลาเหมาะสมเปิงควรลุกกั๋นได้ละเน่อ ปี้น้องญาติโยมศรัทธาเฮาตื่นกั๋นได้ลุกกั๋นได้แล้ว พักผ่อนกั๋นมาก็ปอเหมาะปอควรแก่กาละเวลา ยกเว้นญาติโยมตี้เปิ้นทำก๋านทำงานเมื่อค่ำยามคืน ก็ก่ำลังปิ๊กมาตะกี้ตะเจ๊า ก็อาจจะพักผ่อนก็ต๋ามอัธยาศัย ลุกมาเมื่อเจ๊าก็ชำระร่างกาย อาบน้ำ ทำกิจวัตรส่วนตั๋ว อย่างตี้ตุ๊ลุงได้บอกเน่อ เฮาเป๋นชาวพุทธ พุทธะแปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบาน ตื่นจากอะหยังต่างๆ เหล่านั้น แล้วก็มาไหว้พระ เอาพุทธะ ธรรมะ สังฆะ เป๋นสรณะตี้เปิ้ง ตี้เคารพนับถือ เปื้อตี้จะหื้อจีวิตเฮามีความสุข พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ข้าพเจ้าขอน้อมเอาคุณพระพุทธรัตนะ พระธรรมรัตนะ พระสังฆรัตนะ เป๋นสรณะตี้เปิ้งอันสูงสุดในจีวิต เฮาก็เอาศีลเอาธรรมน้อมนำก่อนหน้า ก็จะนำปาหื้อกิจก๋าน หรือว่าทำปาหื้อจีวิตเฮามีความรุ่งเรือง ปัจจุบันนี้ญาติโยมตังหลาย อย่างตี้เฮาได้ฮู้ได้ทราบกั๋น โลกเฮา เมืองเฮา บ้านเฮาเดี่ยว มันเริ่มกลับเป๋นตาลปัตรกั๋นไปหมด พุทธะ ธรรมะ สังฆะ บ่ค่อยมีเอาไปไหว้สา เฮาไปยึดเหนี่ยวเอาอย่างอื่นมาเป๋นสรณะกั๋นปะตกปะเสี้ยง โดยเฉพาะตี้เป๋นข่าวเป๋นคราวตี้ฮือฮา อันนั้นก็ว่ามันเป๋นความเจื้อความศรัทธา แต่ว่าจะไปหื้อมันมีบทบาทนักกว่าป้อเฮา ก็คือองค์พระผู้มีพระภาคเจ้า ฝากฝังไว้ตวยเน่อ ใจ๊สติ ใจ๊ผญา ใจ๊ปัญญา จะไปหลงคลั่งไคล้ จะไปตวยกระแสเปิ้น บ่ว่าจะเป๋นอะหยังก็ต๋าม หื้อใจ๊ปัญญา อย่างเฮาทำฟังธรรมเนี่ย ธรรมทุกผูก เตวดาเปิ้นจะมอบดาบสะหลีกัญไชยหื้อหมด ดาบสะหลีกัญไชยนี่ก็คือปัญญานั่นน่ะ เอาไว้ใจ๊แก้ปัญหา บ่ใจ้อย่างน้อยก็ไปบนบานศาลกล่าวต่อสิ่งศักดิ์สิทธิ์ บนบานไปหื้อตึก ถ้าเฮาบ่สร้างคุณงามความดี บุญญาบารมีเฮาบ่มี จะไปแข่งเปิ้น เปิ้นถือว่าจะไปตี๋กลองแข่งฟ้า จะไปขี่ม้าแข่งตะวัน เปิ้นถูกหวยรวยเบอร์ เปิ้นมีนั่นก็เพราะบุญเปิ้นสร้างไว้ เฮาบ่มีบุญ เฮาบ่ได้สร้างไว้ ไปตวยกระแสเปิ้น ก็เหมาะอันนะ อันนี้ก็ฝากเป๋นข้อคิด ก็คงจะฮู้ตุ๊เจ้าตุ๊ลุงอู้เรื่องอะหยัง ฝากกับญาติโยมศรัทธานาบุญเฮาตวย ตลอดจ๋นครูบาอาจ๋ารย์ต้านเจ้าเฮาตวย พระสงฆ์องค์ข้าเจ้าตี้ฟังก็หื้อใจ๊ดาบสะหลีกั๋นใจ๋ จะไปนำปาญาติโยมศรัทธาไปงมไปงาย ก็จะทำหื้อพุทธศาสนาเฮาจะมัวหมองไปตวยเน่อ ฝากไว้กับทุกท่านตวย วันนี้ธรรมเรื่องคันธนะก็เบรกไว้เหียก่อน วันนี้ก็เอาธรรมเรื่องอื่นผูกเดียวจบ หรือว่าผูกเดียวสองต๋อนจบมาเตสน์ก่อนเนาะ เพราะว่าวันนี้มีการกระจายเสียงไปหลายคลื่น ส่วนมากตี้ฟังประจ๋ำกู้เจ๊ากู้เจ๊า เฮาก็ฟังคันธนะกั๋น ก่ำลังได้สองผูก วันนี้ก็เบรกไว้ก่อน เดี๋ยววันพูกเฮาค่อยฟังกั๋นต่อ วันนี้เอาธรรมเตสนาเรื่องมาตาปิตุ หรือเรื่องของป้อของแม่ มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟัง เจิญต้านตังหลายได้ติดต๋ามฮับฟัง ถ้าบ่ตันจบ เฮาก็จะไปต่อกั๋นวันปุธเนาะ ก็เพราะว่าต๊ายรายก๋านก็จะต้องได้อู้ได้เอ่ยได้จ๋า ต๋ามตี้เฮาได้ปฏิบัติกั๋นมา ณ โอกาสบัดนี้เจิญทุกท่านตั้งอกตั้งใจ๋ฟังธรรมเตสนาเรื่องมาตาปิตุ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มาตาปิตุอุปัฏฐานันติ ดูราโสตุจะนะสัปปุริสะตังหลาย จุ่งตั้งใจ๋ภายดาฟังยังรสธรรมอันยิ่งอุตตมะยิ่งกองดี อันพระมุนีหากกล่าวเตสนา เล่าไขจ๋าออกในมังคละ 38 อันได้แขวดคาถากล่าวว่า มาตาปิตุอุปัฏฐานัง จุ่งดาฟังหื้อถี่เอาเป๋นตี้สอนใจ๋แก่ญิงจายจุผู้ หื้อได้ฮู้แจ้งตางดี เอาตั๋วหนีจากบาปอย่าประมาทกุศล ใจ๋มงคลจิตเจตเปื้อตัดกิเลสตัณหา พระพุทธาตะไลโลกฮู้แจ้งโผดสงสาร สร้างสมปานมามาก สื่อสี่อสงไขย หากเป๋นตรายาวนานมา ลำบากตุ๊กภวชาติบำเพ็งมา โผดสัตว์นานามวลหมู่ได้เข้าสู่นิพพาน ข้ามโอฆะสงสารกำนา ป๊นจากข้าแห่งโลกี กระตำกรรมดีไปใจ๊ใจ๋ จุ่งรีบกระตำบุญไว้ เผื่อแผ่สละแด่เตตาน สร้างวิหารโฮงโบสถ์เป๋นประโยชน์สถาน มัคคาต่างน้อยใหญ่แป๋งขัวก่ายข้ามไป อันใดแลมีประโยชน์บ่มีโต้ษสันใด แป๋งใจ๋ใส่แผ่กว้าง พระกล่าวอ้างว่าตานะไมย ก๋านฮักษาศีลใสสะอาด ศีลห้าบ่ขาด ก๋ายาคือปาณาติบาต บ่ขนาบฆ่าสัตว์ ตึงแมงมัดน้อยใหญ่ มีจิตใฝ่เมตตา เอ็นดูคุณนาจุสิ่ง ใจ๋น้อมยิ่งตางธรรม อทินนาตาน อย่าโลภอำของผู้อื่น ลู่ญาติตื้นจริงเอา อย่าลักเข้าของผู้อื่น จุ่งสนุกจมจื้นของต๋น แป๋งใจ๋ตั๋วต๋นเตี้ยงมั่น ของเขานั้นบ่ใจ้ของเฮา กาเมสุมิจฉาจาร อย่ามีใจ๋ผานตางต่ำ จ๋าอู้พร่ำมายา กามตัณหาเน้งหนีบ ใจ๋ฮ้อนรีบราคี ใจ๋นั้นยินดีจื้นสู่ หมายจื้นจู้มายา ล่วงภริยาคนอื่น สนุกจื้นเมียเขา เป๋นคนมัวเมาตางบาป จุ่งขนับใจ๋เฮา ว่าเป๋นเมียเขา เขาก็ฮักจุผู้ กระตำจุเตี้ยงจักแตก เปปังเป๋นบาปกรรมอันใหญ่ ไปขวางไขว่ตางสวรรค์และนิพพาน จุ่งพิจารณาสังขาร ใจ๋ใจ๋ว่าฮูปก๋ายนี้ไส้บ่ดีงาม หากเป๋นสังขารคาบเน่า เป๋นซากเก่าของต๋น จักต๋ายถมแผ่นดินหนาแน่น บ่ใจ้แควนดีงาม มุสาวาทา จะได้จ๋าลวงเขา จุหลอกเอาของต้าน จ๋าปากต้านแป๋งกำ เปิ้นแป๋งความอันใหญ่ เขาจ้างใส่แป๋งเอา เป๋นพยานเขากล่าวถ้อย ป้อยกล่าวกำน้อยบ่จริง กำบ่ได้ยินก็ฮู้ จ๋าฟู่อู้แป๋งเอา บ่คะนิงกำเขา กึ๊ดไขว้ต้านตุ๊กข์ไร้สันใด เมื่อยามไปถูกโต้ษกำนั้นลวด เถิงในวันนึ่งจะแล สุราเมรยมัชฌะปมาทัฏฐานา อย่ากิ๋นสุราน้ำเหล้า กิ๋นเข้าไปแล้วลืมหลง เยียะต๋นหนุ่มน้อย จ๋ากล่าวถ้อยกำพราง จ๋าห้าวหาญอวดอู้ ใจ๋หลิ่งหลู่ปาโล จักปาตั๋วเข้าสู่โขงเขตกู้อบาย ศีลตังหลายห้าเส้น อย่าหลีกเว้นกับต๋น เป๋นมงคลอันผะเสริฐ ดีล้ำเลิศนักหนา มีกันธาหอมยิ่ง นักปราชญ์เจ้าจึงกล่าวว่า ศีละไมย อันนึ่งจุ่งฮักษาใจ๋หื้อสะอาด ปราศจากนิวรณ์ เป๋นกำสอนพระพุทธเจ้า ตางเข้าสู่ภาวนา กระตำสมาธิหื้อมั่น ตางบำเพ็งนั้นมีสอง คือสมถะกองภาวนา และวิปัสสนาภาวนา ต๋ามมรรคากองอริยะเจ้า เปื้อไหลเข้าสู่ตางดี อย่าประมาทแก้วตังสาม ดวงบานงามผะเสริฐ เป๋นเก๊าเลิศเจียงคาน ของในสงสารบ่มีเปรียบใด หื้อคะนิงไขว้โอวาทกำสอน สัทธาทะนัง ยังเจื้อกำบุญบาป ติดต๋ามขนาบดังเงา ติดต๋ามเฮาบ่ขาด ใผกระตำบาปหลวงหลาย แต่งแป๋งไปตุ๊กเยื่อง อันเป๋นเครื่องบดยี ถูกเปิ้นบุบตี๋ข่มฆ่า ถูกมีดพร้าฟันแตง ถูกหลายแสงหลายหลาก เป๋นลมหากต๋ายไป ล้างคาบต๋ายตกน้ำ พ่องนั้นซ้ำต๋ายแขวนคอ ตุ๊กแต๊หนอ กรรมเก่าไล่เลยเล่าจุวันวัน ก๋านตานตี้ไหนก็เอาตี้หั้น บ่หลบหลีกคำสักแยม กระตำกรรมดีไว้มาก บุญนั้นหากติดต๋าม ตุ๊กสถานห้อมหวย จักจูจ้วยก๊ำตางดี แม่นหิหามีแต่น้อย เบี้ยเป๋นร้อยเมื่อก่อนบ่เกยหัน มีเงินปันเงินหมื่น ใจ๋จมจื้นเจยบาน มีสันฐานบ้านจอง เต๋มจุห้องมากมวลมี ใจ๋บ่ควีสักคาบ อยู่ตางได้เตตาน ลางคนอายุนานมีมาก สติหากยังดี โรคาบ่มีถูกต้อง เปื้อบุญฮ้องไปหลัง มาตวยปังจวบใส่ จึงได้อยู่สวัสดี อันนึ่งอย่าคบคนปาลา ผู้หาผญาบ่ได้ พระกล่าวไว้ว่า บ่เป๋นกุณ บ่มีเป๋นบุญสักหยาด จักวินาศเข้าของ มันจักป่องไปเล่น หื้อได้เสี้ยงเส้นเข้าของ ไปบ่อนพนันฮึกใหญ่ ตี้เขาได้เสียกั๋น สมบัติบ่ตันบ่ค้าง เสียตังบ้านไฮ่สวน งัวควายต๋นหลายสิ่ง จักมวยมิ่งฉิบหาย มีของใดก็วายวอด มันจักสอดนำไปแลนา ดูราเปื้อนตังหลายมวลหมู่ อันดักอยู่ดาฟังยังธรรมเตสนา วิเศษตังจิตเจตยินดี อย่ากวนคุยตังอื่น ตั้งใจ๋จื้นฟังธรรม แล้วจ๋ำนำไว้มั่น ติดสอดดันกำสอน แห่งต๋นบวรเตเตศน์ เป๋นเหตุเกิดผญา ดังคาถากล่าวไว้ว่า สุสสูสัง ละภะเต ปัญญัง ก๋านฟังธรรมเตสน์ เคารพเหตุความดี ปัญญามีแก่กล้า ฮู้ข่มฆ่าปาปธรรม ฮู้ตางบุญนำบาปตางบาป ฮู้สภาพกองดี อดขันตีแก่นมั่น บ่กึ๊ดสั่นใจ๋ดำ ฟังแล้วจ๋ำจดจื้อ จงหื้อหมั่นฟังธรรม ตี้นี้จักกล่าวจ๋า ยังกุณปิต๋ามารดาป้อแม่ต้านนั้นแผ่ผาณี ยังบุตต๋าบุตรีลูกเต้า นับแต่เข้าสู่ในครรภ์ ทะลงตุ๊กขังลำบาก อดกลั้นอยากของกิ๋น ของเจียงจินอร่อย ส้มเผ็ดก้อยผ่อนตวยหา กลัวบุตต๋าลำบาก ต๋นแม่หากถนอมใจ๋ จักเตียวไปมาลุกนั่ง บ่ฟ้าวฟั่งเร็วปัน มือก็มาเกาะพันกุมกอด ก้อยย่างตอดไปมา พิจารณาถ้วนถี่ จักไปตี้ใต้เหนือ ก้อยแฝงเฟือย้ายบาท กลัวเต้าประหลาดคว่ำหงาย ลูกจักต๋ายคว่ำขาด แม่บ่ประมาทเตียวตาง ก้อยสว่างถ้วนถี่ แป๋งใจ๋กรี้เจยบาน สละตานบ่ขาด บ่ประมาทแก้วตังสาม แป๋งใจ๋งามจื้นสู่ เปื้อเข้าสู่บุตต๋า จักเกิดมาฉลาด ฮู้กองบาปกองบุญ มีใจ๋หนุนแผ่กว้าง ได้รีบสร้างตังดี แม่ผานี้ลูกมาก นักปราชญ์เจ้ากล่าวว่า ปิตามารดา ป้อแม่เป๋นพรหมแก่ลูกบุตตา มีคุณอนันตาหาตี้สุดบ่ได้ จุ่งจ๋ำไว้พิจารณา จุ่งสังคหาป้อแม่ อันมีคุณแก่ตั๋วต๋น อย่าหื้อจ๋นกลั้นอยากลำบากโดยอันใด อนุโลมใจ๋อย่าเกียจจ๋าส้มเสียดติเตียน เป๋นกรรมเวรไปหน้าตกถ้อยจ๋ากับต๋น กันคนใดฉลาดบ่ประมาทตางธรรม จุ่งคบยำป้อแม่ตั้งจิตแผ่เจือจ๋น ต้านเสี้ยงบุญไปแล้ว อย่าคลาดแคล้วลาสา อุทิศตานไปหาดังอันได้จื้อว่ากตัญญูกตเวทิตา ต๋ามกองดีอริยจาติ นักปราชญ์เจ้าหากสรรเสริญแลนา ศรัทธาสัพพัญญูต๋นเป๋นครู แก่โลกต๋นโผดสัตว์ตังหลาย จึงกล่าวคาถาไปไปนาว่า ปุตตทารัสสะสังคโห ป้อแม่สังคหะลูกเต้า บ่โศกเศร้าก้อยใจ๋ มดแมงไห่ตอมไต่ ป้อแม่ก็มาปัดวีไล่ เล็งหากลัวสัตว์หลายมากัดตอด ลูกแก้วยอดบุตตา อยู่ลุ่มลาฝักใฝ่กั๋นลูกน้อย หื้อแม่ก็ปันกิ๋นนม แล้วจูบจมขวัญลูกแก้วเล้า ลมแจ้วแจ้วอยู่นานา ว่าตาตะดูราสายใจ๋ ป้อแม่จุ่งหลับแต่นอนดี บ่ควรขวีลูกเต้า มือลูบเล้าจมขวัญ ผ้าปกปันอุ้มหอบ ผ้าตุ้มปอกกะหญ้า หาวัตถามาเปลี่ยน บ่หื้อเปียกเปื้อนปายใน แม่ก็มาเก็บมายายตื้นตาก ผ้ามีมากหลายผืน เอาออกตื้นหื้ออุ่น ยัดโดยนุ่นสำลี ฮ้อนหนาวมีเอาใจ๋ใส่ กั้งบังไขว่ปกแป๋ง ผ่อไขว่แยงตุ๊กเมื่อ บ่หน่ายเบื่อจงจัง อดตุ๊กขังเลี้ยงลูก แป๋งใจ๋ถูกตวยหา เปื้อสองลาฮักลูก เหมือนเจื้อกผูกคอต๋น ตุ๊กเววนตุ๊กเมื่อ ก็ย้อนเปื้อลูกบุตรา บ่อาจสังขยาได้ลูก ควรได้ปู๋จา ลำเปิงหาตุ๊กเมื่อ อย่าได้เบื่อลืมกุณ ก้ำจูหนุนตุ๊กอย่าง อย่าได้ห่างหนีไกล แม้นต๋นไปปลูกสร้าง มีกู้สร้างแป๋งคิง ลูกใจ๋ญิงควรผ่อก๋านงานต่อโทธรรม อุปถัมภ์ป้อแม่โดยใจ๋แผ่ผานี ก๋านงานมีตกแต่ง ป้อแม่แห่งต๋นธรรม อย่าใจ๋ดำกล่าวอ้าง ว่าก๋านบ้านมีหลาย บ่มีเวลาไปจ้วย ใจ๋หลิ่งโดยก๋านลืมกุณ ป้อแม่หนุนเลี้ยงเฮาใหญ่ ห้าหกคนใจ๋ปอดี บุตราบุตรีบ่กั๋นอยาก ได้ทะลงยากสันใด เลี้ยงลูกไปจุผู้ ผ้าห่มกู้อาหารกิ๋น ใจ๋เมาเวรลำบาก อย่าหื้อต้านกลั้นอยากอดผ่าน จ้วยทำก๋านจุเยื่อง อย่าหื้อต้านเคืองหัวใจ๋ สองเท่าบ่ได้แต่เล่า หื้อสองเท่าเจยบาน อาหารใดตี้ต้านจอบ ประกอบโดยข้าวหวานหลายประก๋านจุเยื่อง อย่าหื้อต้านเคืองกองหา วัตถุนานาเสื้อผ้า อย่าหื้อต่ำจ๊าอับจ๋น ป้อแม่สองคนเน่อเจ้า เลี้ยงลูกเต้าหลายคนจ๋ำเริญต๋น ขึ้นใหญ่หื้อใจ๋ใส่ ถามหาเตียวไปมา อย่าขาด อย่าประมาทวางเฉย อย่าละเลย ลืมบุญกุณต้าน หมั่นเยี่ยมบ้านปอควร ยามเมื่อทะลงพยาธิ เปียธิอาตราวี เจ็บปวดมี บังเกิดฮ้อนหนาวเดือดหวัดไอ เจ็บภายในและนอก จุ่งเซาะสอดถามหา เอาหมอยามาใส่ นวดฟันไขว่ก๋ายา กั๋นลุกมาบ่ได้ จุ่งนั่งใก้เข้าหา หอบก๋ายาลุกนั่ง ผ้าห่มปาดกังกั๋นหนาว แม่นเหม็นคาวเหม็นสาบ จุ่งขนาบใจ๋ต๋น บ่ควรจะกิเลียดจ๋ากำส้มเสียดอันใด ปฏิบัติไปอย่าขาด แป๋งใจ๋มัดคาด ฮักษาอย่าหื้อสองลา ได้ร่ำไห้น้ำต๋าได้ปังลง จักปาต๋นตุ๊กข์ยาก โดยวิบากหลวงหลาย กระตำบุญไปก่อสร้าง อย่าแตกม้างผิดกั๋น ฝูงปงปันจุมหมู่ ญาติอยู่จุคนคน ฮักแป๋งต๋นจุเยื่อง บ่มีเรื่องเคืองกา ของนานาควรแบ่ง ก็ควรแบ่งกั๋นไป อย่าผิดใจ๋จ๋มซ้ำ อย่าคัดค้านกั๋นนา กล่าววาจาสุภาพ อันนักปราชญ์ยอกุณ มีใจ๋หนุนแผ่กว้าง อย่าดื้อด้านไผมัน ปี้น้องกั๋นจุมหมู่ จ๋ากำฟู่อู้กำดี อย่าขวนขวีเอาเปรียบ อย่ารังเกียจปงปัน จ้วยเกาะผันริสร้าง หื้อมากกว้างไปหลาย ตางฉิบหายอย่าเข้า พระพุทธเจ้ากล่าวสอนใจ๋ มีสี่สายกว่าเก่า ออกบอกต๋ามดังออกในธรรมแลนา ต๋ามออกใน มีสี่สาย ต๋ามบอกต๋ามตี้ออกในธรรม หื้อได้ปากั๋นเฮือนงำ จักแดงใจ๋เมื่อไปนา จงก้มหน้าฮ่ำเฮียนไป เข้าเส้นใจ๋มีหลายอันหลายเยื่อง อันเป๋นเครื่องฉิบหาย ถั่วโปใหญ่มีมาก ตังหมากแก้วหมากสักกา คนปาลาแต่งตัง หื้อหยุดยั้งไกลกา อย่าคบหนาหวังได้ของนั้นใจ๋ ปกติเหมือนมีจิตใจ๋แฝงปัน กายาขอฝากนากับศรัทธา ปี้น้องนำไปไขว่ห้องกึ๊ดคอดอาลัย ก็จักนำเอาความสุขใจ๋มาสู่ตุ๊กผู้กู้ยิ่งใจ๋จะแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา มาตาปิตุ ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้เอาธรรมเตสนาเกี่ยวกับเรื่องของมาตาปิตุ เรื่องของคุณป้อคุณแม่ คุณปิตามารดา มาเตสน์เตสนาหื้อญาติโยมตังหลาย ยังบ่ตันจบเตื้อเน่อ ก็ค้างแหมยาวปอควรอยู่ ก็คงจะจบในวันปุ๊ดปู้นนะ วันปุ๊ดเฮาก็มาฟังกั๋นต่อ ธรรมเรื่องนี้ก็เกี่ยวกับก๋านตอบแตนคุณ มาตาปิตุอุปัฏฐานัง ก็คือก๋านอุปถัมภ์ก๊ำจุน ดูแลป้อ ดูแลแม่ อันเปรียบเสมือนพระพรหมของลูก ก็ดังตี้ครูบาอาจ๋ารย์ต้านเจ้านักปราชญ์ราชบัณฑิต แม้กระทั่งตุ๊ลุงก็เกยนำมาอู้มาจ๋า หื้อกับญาติโยมตังหลาย โดยเฉพาะพระคุณของป้อของแม่ มันมีนักหนาปาปานสุดตี้จะพรรณนาหื้อสิ้นสุด เพราะฉะนั้นเฮาจะต้องทดแทนบุญคุณของป้อของแม่ บ่ว่าจะเมื่อยังต้านมีจีวิตอยู่ก็ดี หรือล้มหายต๋ายจากลาลับจากโลกนี้ไปก็ดี เฮาก็จะต้องทดแทนบุญคุณของต้าน เมื่อนึกเถิงเมื่อเฮามาปฏิสนธิ หรือว่ามาเกิด พอฮู้ลูกเข้ามาสู่ต๊อง ดีใจ๋ตี้จะมีลูก ดีใจ๋ตี้จะมีผู้สืบตระกูล ทะนุถนอมกล่อมเกลี้ยงตั้งแต่อยู่ในต๊อง ออกมาก็ดูแลผ่อกวยตึงสองป้อแม่เอาใจ๋ฟักใฝ่ ฮี้นบ่หื้อไต่ ไฮบ่หื้อต๋อม ทะนุถนอมกล่อมเกลี้ยง ข้าวหม่ำข้าวปั้มน้ำนมป้อนหื้อกิ๋นจ๋นใหญ่ ส่งหื้อศึกษาฮ่ำเฮียน เซาะแสวงหากู้อย่างหื้อลูก เป๋นตึงธนาคาร เป๋นตึงหมอ เป๋นสะปะ ลูกเต้าบ่สบาย ป้อแม่ยิ่งบ่สบายกว่าหลายร้อยเต้า ยามเมื่อลูกเต้าสบาย ป้อแม่ก็ดีใจ๋ เพราะฉะนั้นเฮาต้านตังหลาย อย่าได้ละเลยเพิกเฉยหน้าตี้ โดยเฉพาะสมัยปัจจุบันนี้ สิ่งต่างๆ โลกมันเจริญในด้านวัตถุ แต่จิตใจ๋คนกลับต่ำทรามลงไปตึงวันตึงวัน อันนี้เป๋นเรื่องจริงเน่อ ตี้เฮาได้ฮู้ได้ทราบได้หัน ลูกตุ๊บตี๋ป้อแม่ ดุด่าป้อแม่ โอ้ เกิดขึ้นในสังคมปัจจุบันตี้เฮากล่าวอ้างกั๋นว่าโลกมันศรีวิไลย์ ศรีวิไลย์แต๊ แต่ศรีวิไลย์ในด้านวัตถุ ตวยปะบ่ตัน แต่ว่าจิตใจ๋มันไปบ่ตัน จิตใจ๋บ่สูงส่ง ความหันแก่ตั๋ว สะปะสะปันตี้เฮาหันเป๋นข่าว ตึงวันตึงวันตุ๊ลุงเลยบ่ผ่อละข่าว บ่ล่ำดูละ ผ่อไปผ่อไป โอ้ อะหยังปะล้ำปะเหลือ ศีลธรรมไปไหนกั๋นหมด บ่ได้เอามาปฏิบัติ เป๋นแต่สำเนาทะเบียนบ้าน ฉะนั้นฝากกับป้อออกแม่ออกศรัทธานาบุญเฮาเน่อ จ้วยดูแลผ่อกวยป้อแม่ เฮากึ๊ดผ่อแต่ก่อนนี้ สถานสงเคราะห์มีบ่กี่แห่ง มีบ่กี่ตี้ บ่าเดี่ยวนี้ผุดขึ้นมาอย่างดอกเห็ด ต๋ำบลหั้นก็มี อำเภอนี่ก็มี เกือบจะใคว่อย่างเจียงใหม่นี่มีบ่ฮู้กี่ตี้ เต๋มหมด อะหยังเกิดขึ้นในสังคมเฮาอะ เมื่อก่อนนี้ลูกเป๋นโหลๆ ป้อแม่เลี้ยงได้หมด บ่าเดี่ยวนี้เฮามีลูกคนสองคน เดือดกั๋นเหมือนหม้อขี้คว่ำอะ ภาระหน้าตี้ต่างๆ อันนี้ฝากไว้เน่อ ลองย้อนกึ๊ดว่ามันมาจากอะหยัง เฮาจะมีวิธีแก้จาใด ฝากเป๋นปัญหาไปกึ๊ด แล้วก็เดี๋ยววันปุ๊ดหน้าเฮาก็มาเว้ากั๋นต่อเนาะ ก็ฝากไว้กับญาติโยมตังหลายตวย วันนี้ก็ลิงก์ไปหลายตี้หลายตาง ดังตี้ตุ๊ลุงได้แจ้งไปเน่อ 10 กว่าสถานี 10 กว่าคลื่น ก่อนตี้จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋า ก็ขอขอบคุณเน่อ บ่ว่าปี้น้องจากน่านก็ดี จอมตองก็ดี สันป่าตอง แม่แจ่ม ลี้ หรือตังเจียงฮาย ตังลำปาง ตังเจียงใหม่เฮานี่ ตี้ฮับคลื่นสัญญาณและได้ติดต๋ามฮับฟังรายก๋านของตุ๊ลุง มาโดยตลอด บ่เต้าแต่นั้น หื้อก๋ำลังใจ๋โดยก๋านโทรศัพท์มาอู้มาจ๋ากั๋นก็ดี ตี้ซึ้งตี้สุดก็คือมาเยี่ยมมาเยือนมาทำบุญตี้วัด ก็ขอขอบคุณอนุโมทนาบุญกับทุกท่านเน่อ วันนี้ก็มีข่าวมาแจ้งหื้อกับทุกท่าน โดยเฉพาะแหมอันนึ่งก็คือตางคลื่นวิทยุสีขาว ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม กำเดียวก่อนเนาะ ฟังตะแลตะเนาะ ฟังอู้เตื้อ ยังบ่ฮับสายเตื้อเน่อ เดี๋ยวก่อน รอก่อนเนาะ รอก่อนเดี๋ยวเน่อป้อเน่อ ป้อบุญธรรม เดี๋ยวใจ๋เย็นๆ ขออู้อันนี้ก่อน ก็เดี๋ยวมันจะขาดต๋อน เดี๋ยวเวลานักอยู่ หลุดหยุดไปละ เดี๋ยวถ้าว่าเปิดหน้าไมค์ก้อยโทรเน่อ ถ้ายังบ่อู้ บ่ฮับหน้าไมค์ฟั่งโทรเตื้อ มันขาดไปละ ตุ๊ลุงจะอู้ว่ามันมีสคริปต์ นึกได้ก็อู้ อู้เถิงหยังนะ หยุดไปละ จะประกาศข่าวเจิญจวนสร้างพระธาตุเจ้าสะหลีสี่สองเมืองเน่อ ตี้ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นประชาสัมพันธ์จ้วยกั๋นกับ จะนำศรัทธาเฮาไปสร้าง ต่อจากสมัยเมื่อต้านเจ้าคุณพระศรีธรรมนิเทศ หรือต้านเจ้าอาจ๋ารย์มหากมล อดีตรองเจ้าคณะจังหวัดเจียงใหม่ ร่วมกับหลวงป้อตางจังเจียงฮาย เปิ้นจะสร้าง ต๋อนนี้ตางต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ร่วมกับกั๋นต้านเจ้าคณะสงฆ์จากตางเจียงฮาย จากตางเวียงป่าเป้า เปิ้นจะสร้างขึ้น ก็เจิญไปฮ่วมกั๋น ได้ยินต้านเจ้าประกาศวันตี้ 14 ก็จะเริ่มไปกั๋นเน่อ ก็ลวดประชาสัมพันธ์ตวย มีอันใดก็ไปจ้วยกั๋น เนี่ย พลังความสมัครสมานสามัคคี หมดกาบอันนั้นหน้อย อันนี้หน้อย ยังไปแป๋งฮางบ่เละบ่เล่น เฮาก็ไปจ้วยกั๋น ติ้วปูนพ่อง ติ้วทรายพ่อง อย่างตี้ต้านเจ้าบอกเน่อ แล้วก็กฐิน ช่วงออกพรรษานี่ก็จะเป๋นช่วงของกฐิน แต่ละวัดแต่ละวา แต่ละตี้แต่ละแห่ง ปี๋นี้ก็ฮู้สึกว่าจะเงียบๆ เนาะ ก็จ้วยกั๋น ฮอมไปตานไปเน่อ ต๋ามนาบุญ วัดวังสิงห์คำก็ได้ก๋ำหนดก๋านทำบุญ โดยเป๋นกฐินสามัคคี ทั้งมิตรรักแฟนรายการมรดกธรรมกำเมือง อู้อย่างนักร้อง จากปี้น้องคลื่นญาติธรรมเฮาเน่อ ใผจะให้จะฮอมก็ต๋ามจิตเจตนาได้ก๋ำหนดเอาไว้ วันตี้ 25 วันอาทิตย์ตี้ 25 ตุลาคม แต่ว่าถ้ามีญาติธรรม เศรษฐีใจ๋บุญ นายทุนใจ๋ดีมา เฮาก็จะยกไปร่วมเปิ้น อันนี้แจ้งไว้ก่อน แล้วก็แหมอันนึ่ง งานบุญก็คือปิดทอง บ่ใจ้หล่อพระเจ้าทองคำเน่อ หล่อพระเจ้าทองคำนั้นเสร็จไป ต๋อนนี้จะปิดทอง ปิดทองพระประธานในโบสถ์วิหารหลวง 10 กว่าองค์ ก็ได้เจิญจวนญาติธรรม ได้ร่วมกั๋นเป๋นเจ้าภาพเน่อ นักพ่องน้อยพ่องต๋ามศรัทธา แผ่นละ 10 บาท 10 บาทก็เป๋นเจ้าของบุญได้ ใผจะฮ่วมบุญก็ได้ ต๋อนนี้ก็เจริญปอนเจิญตวย ก็ขอบคุณอนุโมทนาบุญตวยเน่อ มีหลายท่านหลายคนตี้เข้ามาให้มาฮอม ต๋อนนี้มีตื้อหมดตื้อมวลกั๋นอยู่ 100 กว่าคนตี้ได้เข้ามาร่วมเน่อ เอาละ ต้านต๊ายรายก๋านเหลือแหมประมาณ 7 นาที ก็จะได้เปิดหน้าไมค์ อ้าว ใผจะอู้ จะจ๋า จะเอย จะฮ่วม อุ้ย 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 สูมาหาเต๊อะ โทรศัพท์หลุดมือ ใผจะอู้ จะเอย จะจ๋ากับตุ๊ลุง จะร่วมโมทนาบุญกับตุ๊ลุง อ้าว เข้ามาได้เน่อ ป้อบุญธรรม อ้าว เข้ามาได้ละ ตะกี้ โอ้ ขัดตึงบ่ตัน ไอ้เบลเนาะ ถ้าจะจ่อหั้นละ อ้าว ว่าจะได้ ไอ้เบล เจียงใหม่ พายุยังบ่ตูเจียงใหม่หั้น ฮ้องเพลงครับ ก็เดี๋ยวจะสักวันว่างๆ เนี่ย รอฟังตุ๊ลุงเสร็จนะก่อน เอาเลย เริ่มปฐมฤกษ์เบิกฟ้าละ ครับ ฤกษ์มงคล ตอนนี้ยังได้ ฤกษ์ ครับ มาฟังตุ๊ลุงจบ หื้อปอนหื้อดีๆ เอาละ สาธุเน่อ เอาไว้สาธุครับ ปอน คนต๋าดีก๋าน คนพิก๋าน อ้าว เจริญปอน นมัสก๋านเจ้าตุ๊ลุง อันจะโทรมาบอกว่าอันเจ้าโอนสตางค์หื้อแล้วนะเจ้า อ๋อ ของแม่แจ้งมาก่อนแล้วอย่า เจ้า แจ้งไปแล้วเจ้า อันฮับ อันเนี้ยทองคำ อัน แผ่นทอง แผ่นทองคำ แผ่นทองค ำ เจ้า สาธุเน่อ เจ้า เจ้า เจริญปอน เจ้า ขอบคุณกับแม่นภัส ประภาวริศ อ้าว ป้อบุญธรรม ว่าจาใด ครับผม กราบไหว้สาครับหลวงป้อ เออ สัญญาณชัดดีเนาะวันนี้ ครับ ชัดเจนดีครับ เออ เออ ฟังได้ก็ฟังได้คติดีเนาะ เออ ก่ำลังต๋อนแรกอยู่เน่อ ค้างแหมต๋อน ครับ ครับ ก้อยฟังไป วันพุธป้อเนาะ เออ วันพุธ ปอถ้าบ่ลืมเน่อ วันนี้ปอลืมแล้ว ปอเปลี่ยนธรรม เออ วันนี้วันเสาร์ เปลี่ยนธรรม เออ มันหลายรายก๋าน หลงๆ ลืมๆ ละ สัญญาความจ๋ำ ครับ บ่ค่อยดีละ ขอบคุณเนาะ ป้อบุญธรรมเน่อ ครับผม สาธุ กราบไหว้สาครับหลวงป้อ ครับ ป้อบุญธรรม เวียงป่าเป้า สายบุญจากเวียงป่าเป้า อ้าว สายต่อไป อ้าว เด็กหญิงบัวเงิน บุญชัย ว่า อ้าว ว่าได้ อ๋อ ตุ๊ลุงอยู่ก่อบ้านเนี่ย ก็อยู่กั๋นนั่งอู้แอบๆ นี่เหรอ เออ เอาไว้หาตุ๊ลุงเลยนะ วันนี้จะมาไม่อยู่จ้า วันนี้ภารกิจหนาแน่นยังบ่ต้องมา วันนี้เดี๋ยวเมื่องานนี่จะไปงานวัดป่าเป้า บ่ายมีวัดสารภี เมื่อคืนมีเตสน์ อ๋อ วันนี้วันค่ำคืนฮุ่งไม่ได้อยู่ อ๋อ ประมาณ 2 โมงเลยก็มาอยู่กะ หา ประมาณ 2 โมงเลยตุ๊ลุงไปเอากะ เออ บ่ฮู้ ก้อยว่าหำกำเนาะ เออ เจริญปอนเน่อ อาจารย์ เออ อี่แม่จะมาทำบุญ จะเอาสตางค์มาหื้อบ่าวเตื้อ วันนี้บ่ได้อยู่ อ่ะ เจริญปอน สายต่อไป ไหว้สาครับ อันตุ๊ลุงครับ เออ นี่ป้อหนานประเสริฐ วรรณแดงนี่ เออ อำเภอนาน้อย ติดต๋าม เออ แล้วฟังตุ๊ลุงประจ๋ำ ฟังม่วนดีครับ เออ เขาเข้าใจ๋ดีครับ เออ สาธุ ขอบคุณ สัญญาณชัดดีเนาะ ตังนั้นเนาะ ครับ ชัดเจนดีครับตุ๊ลุงครับ อ๋อ สาธุเนาะ ป้อหนานเน่อ เจ้า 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 ชัดเจนอย่างดีละ สาธุ ขอบคุณ อนุโมทนาเน่อ ครับ ได้ยินเสียงก็จะมาม่วนใจ๋ดี บ่ได้ยินเสียงก็กึ๊ดฮอดอยู่ครับ กึ๊ดฮอด เออ ตุ๊ลุง เออ สาธุ มีเวลาก็ขึ้นมาแอ่วเจียงใหม่เน่อ ครับ ถ้าอาจ๋ารย์ปาไปก็ได้ครับ เออ เออ สาธุ อนุโมทนา ป้อหนาน บ้านป้อหนานประเสริฐ นาน้อย จังหวัดน่าน ขอบคุณตวย โอ้ เปิ้นมีความสุข ฟังฮู้ใจ๋ ฟังเข้าใจ๋ ตุ๊ลุงก็ม่วนใจ๋เนาะ แล้วก็มีโทรศัพท์เข้ามาโละโละโละอีกซ้ำ โอ้ ก๋ำลังใจ๋ขึ้นเป๋นเป๊อะ ปกติถ้าคลื่นธรรมดาเนี่ย ใครจะอู้ตวยตุ๊ลุง มีแค่สองสาย สามสาย ก๋ำลังใจ๋มันลด มีส่วนเน่อ ญาติโยมตังหลาย อี่ป้ออี่แม่ ป้ออุ๊ยแม่ป้า บ่ว่าครูบาอาจ๋ารย์นักจัดรายก๋าน แม้แต่ต้านก็เหมือนกั๋น ตี้อู้ตี้โทรนี่ ถ้ามันเข้ามาโละโละโละนะ มันก็มีก๋ำลังใจ๋ อู้กั๋นซื่อๆ อะเนาะ เออ เปิ้นเปิด เปิ้นหื้อเวลา ตางสถานีเปิ้นจะถวายเวลาหื้อประมาณสัก 4-5 นาที 10 นาที โอ้ 10 นาทีมีสองสายอะ มันก๋ำลังใจ๋มันก็ตกนะ เจริญปอน กราบนมัสการ ผู้พิการทางด้านสายตาอยู่หนองก๋ายนะเจ้าตุ๊ลุง เออ แล้วกั๋น โอ้ ฟังไผ่ร้อยก่อน อย่าหายแซบไปหาตุ๊ลุง เอา ก็เปิ้นตึงบอกวันปุ๊ดกับวันผัด เปิ้นลิงก์สัญญาณไปนะ ฟังแล้วจ๋ำตวยกั๋นว่าวันรายก๋านมีหยังพ่อง วันนี้มันเป๋นวันเสาร์ มันลิงก์ไปตี้อื่น เพราะมันมีเวลาฟัง 2 วัน เฮาจะเอานี่มาเตสน์วันพูกก็หายแล้ว แหมกำมันบ่ได้ต่อกั๋นเนาะ เฮานี่มีโอกาสฟังตุ๊เจ้า เออ เอา สาธุ ก๋ำลังใจ๋หื้อตุ๊ลุงเนาะ ตุ๊ลุงเนาะ สาธุ เออ ขอบคุณ รายก๋านตุ๊ลุงนี่หมานนะ เออ โดยเฉพาะผู้พิการทางสายตานี่ เปิ้นจะโวยนะปั๊บ ขึ้นก่อนละ ไอ้เบียวนี่จ่อหั้นละ มันก็ เอา ใครอู้ปั๊บ คนต๋าดีนี่บ่ตันเปิ้นเน่อ เออ ขอฝากไว้ตวย วันปุ๊ดและวันเสาร์ จะเป๋นรายก๋านพิเศษ ถ้าเฮาเอาคันธนะมาเตสน์ วันพูกเปิ้นบ่ได้ฟังละ อ้าว เจริญปอน ไหว้สาเจ้า เออ จากตางใดเอ่ย ชุมชนลอยเคราะห์ ชุมชนลอยเคราะห์ว่าใด เจ้า ไหว้สาเจ้า เออ ไหว้สา ไหว้สา เจริญปอนเน่อ เจ้า บ่มีหยังเนาะ บ่มีหยังเจ้า เออ มาไหว้สาบ่ได้เนาะ เจ้า สาธุ อ้าว แม่หม่อนจันทร์คำ โทรศัพท์ดีหรือยัง อ้าว เจริญปอน วันตี้ 15 เนี่ย แม่จะโอนตังค์ไปหื้อ เออ เนาะ เออ ไม่เป็นไร เมื่อไหร่ก็ได้ ถ้าพร้อม เออ พร้อมแน่ เออ 45 เปลี่ยนโทรศัพท์แล้วกา บ่เปลี่ยนเจ้า อันเก่าน่ะ มันหยังเบิดดีเบิดบ่ดี ก็นะว่า แม่ว่าใค่บุบขว้างไง ก็นะบอกว่าเอาบุบ ซื้อใหม่ ก็บอกแล้วเราว่าบุบขว้างเหีย ย้างทำบุญเนี่ย ย้างบุญเนี่ยสัก 3 วัน เออ สามตี้ อันงบ อะหยังก็ เงินเดือน สว ออกมาฮอมไว้ 3 เดือน เอาไปซื้อเหียเน่อ โอ้ วันตี้ 22 ปุ้นเจ้าเอาออก ก็น่ากะ เอาไปซื้อเหียเน่อ ย้างบุญเหียกำ อันนั้นมันบ่ได้อู้กั๋นนะ อะหยังก็บ่ฮู้อะ กำขว้างเหียเน่อ พระเจ้า สาธุ แม่ฟังเน่อ เออ เจริญพร แม่ฟังเป๋นวันนะลูก สาธุ หวานหม่อนเน่อ เจ้า อุ๊ยหม่อนจันทร์คำ จังแซวเปิ้นเล่น วันนั้น บรึบ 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 อะหยังก็บ่ฮู้ อ้าว เด็กหญิงจันทร์ฟองละออจากปงดอนแจ้ห่มลำปาง ว่าจาใด เจ้า ตุ๊ลุง ฝนตกอะไร เออ ฝนยังบ่ตกนี่ แม่ฮ้อนนี่ เออ ตกอะ นี่ตกอะ เออ ตางปู๊นมันเดี๋ยวมันจุ่มเย็นกะ นี่ป่าแดดอี้อะ ตะคืนขะลึ่มบึ้ม ขะลึ่มบึ้มบ่ตก เออ เออ อ้าว มีหยังวันนี้ว่าใด มีหยัง เออ อู้ไขหัวตุ๊ลุง คืออู้คนเฒ่า เออ ตุ๊ลุงตะอู้เอียะ นี่คือตุ๊ลุงในวัง เจ้า เออ สาธุเน่อ เจริญปอน อ่ะ แบ่งกั๋นอู้คนละหน่อย อ่ะ เจริญปอน สายต่อไป ไหว้สาเจ้า เออ จากตางใดเอ่ย สบเตี๊ยะเจ้า สบเตี๊ยะ จอมตอง ว่าใด เจ้า เจ้า จอมตองเจ้า ฟังอยู่เน่อ สาธุ อนุโมทนาเน่อ เจ้า เออ เจริญปอน เออ อย่า ก๋ำลังใจ๋เข้ามาโละโละ โอ้ วันพูกเฮาคันลุกตั้งตี 3 เตศน์หื้อฟังนะ อ่ะ ใผจะอู้ตวยตุ๊ลุง ดักปิ้ง เข้าขลับ เอา ตึกกึ๊ดไปกึ๊ดมา เออ มันมีใผฟัง เฮ้ย สามสี่คนบ่ได้กะหมู่เก่านะ เอ้ย ย้าง อย่า อันเนี้ยวันเนี้ยโละโละโละ อย่า ม่วนดี หายขลับโลดต๋าเป่งลึงอะ อันนี้อู้แต่พ่องเล่นพ่อง อ่ะ เหลือแหมสัก 2 นาที ใผจะอู้ตวย ใผใจ๋เข้ามาเน่อ วันนี้บ่ได้ทองสักแผ่นก้อย เอา อย่ามาแก๋น อู้เล่นบ่ได้ แก๋นนี่เปื้อขายหัวหรอก วันนี้บ่ได้สักแผ่นเน่อ มีแต่โทรเข้ามาหื้อกำลังใจ๋ วันนี้บ่ได้ทองสักแผ่น ขอบคุณกับปี้อ้ายธนวัฒน์ ปิทัศน์พิชา สุสิงห์คำเน่อ โอ้ ก็เอ็นดูเปิ้น ตั้งแต่เลยไปเกรงใจ๋เปิ้นไปเหีย วันนั้นไปนั่งหน้าศาลา ก่ำลังจะแป๋งประดับกรอบ กู่กระดูกอุ๊ย บอกหื้อเปิ้น อันใค่ปู อันอะหยังก็ ใค่ปู อัน ไอ้หญ้านี่นะ หญ้าเทียมนะ เต้าใด สัก 10,000 ป๋าย เปิ้นเอาสตางค์หื้อตุ๊ลุง 10,000 แต่ว่าตุ๊ลุงไปซื้อเสี้ยงไป 15,000 ปูไปเรียบร้อยละ อ้าว เจริญปอน ใผเอ่ย ฮัลโหล ไหว้สาเจ้า เออ ว่าจาใด เออ แม่ทางอันสันทรายน่ะ แม่ย้อยสันทรายเจ้า เออ ว่าใด จะเอาทองกี่แผ่น ยังบ่ได้มีเตื้อ บ่ เป๋นคนติดเตียง ไปไหนก็บ่ได้เจ้า จะไปติดหยังเตียง หื้อเปิ้นเอากาวกระจ๊างทากา เป๋นมาได้ 3 ปี๋แล้วต้านเจ้า เออ นั่นน่ะ น้ำปันหอมปันหาย หมั่นบริหารร่างก๋ายเน่อ แม่เน่อ เจ้า เออ เจ้า ฝึกยก อายุก็แก่แล้วต้าน 83 ละ เออ เป๋นหยัง อยู่ตวยไปแหมสัก 20 ปี๋ ขอบคุณ อนุโมทนาบุญฮัก เจ้า ไหว้สาเจ้า เออ ดีละ บุญฮักษาเน่อ เจ้า เจ้า เปิ้นเป๋นคนไข้ติดเตียง เออ เจริญปอน อ้าว ต่อไปเจริญปอน เออ ตะแลดไปแล้วฮู้ละ อ้าว เวลาหมด หมดเวลาละ เลยเวลาละเด้อ เออ ขอนำรายก๋านจากไปก่อนเนาะ เออ วันนี้เวลาหมด อ้ายเบล เวลาหมดละ อ้ายเบล ไปฮ้องเพลงเลย ลุงจะไปแล้ว หมดเวลาแล้ว อยู่ดีมีสุขเน่อ บุญฮักษา ขอบคุณทุกเสียงทุกสายเน่อ อู้กั๋นหัวใค่หัวกั๋นม่วน แต่พ่องเล่นพ่อง จะไปถือไปตื้อ บ่หื้อเป๋นวจีกรรมเน่อ ตุ๊ลุงตึงอู้จะเอี้ยะเน่อ อู้แต่พ่องเล่นพ่อง จุซุยกั๋นไป ใค่หัวกั๋นไป ยามเจ๊าจะได้สดชื่น จะไปเครียดหยังกับมัน ขอหื้อวันนี้เป๋นวันแห่งความสุขของป้อออกแม่ออกศรัทธา ฮิปันมาหาปันได้เน่อ ใผก๊าใผขายก็ขอหื้อก๊าแม่นขายหมาน อ้ายเบลฮ้องเพลงวันนี้ก็ขอหื้อได้สักล้าน 2 ล้าน อยู่ดีมีสุข เดินต๋าเดินตางไปใดก็ขอหื้อปลอดภัยเน่อ บุญฮักษา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง